เสียงก๋อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย เสียงก๋อง เสียงก๋อง เสียงมองตำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว อาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง นั้นได้มาพบปะศรัทธาญาติโยม เหมือนทุกครั้งตี้ผ่านมา ทุกเจ๊าของวันอาทิตย์ วันนี้ตรงกับวันตี้ 27 เดือนเมษายน พ.ศ. 2568 ตรงกับเดือน 8 ขึ้น 1 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย เดือน 8 ขึ้น 1 ค่ำ จ๊างแก้วขึ้นสู่โรงธรรม วันนี้ใผทำก๋านมงคลขึ้นบ้านใหม่แต่งงานก็ดี ขุดน้ำบ่อก่อศาลา ก็เป๋นวันดีเน่อ จ๊างแก้วขึ้น ต้านผู้ฟังตังหลายนั้น ได้ไปไหว้พระพุทธเจ้า ได้ไปกราบพระธรรมเจ้า กราบพระสังฆเจ้า พระสงฆ์องค์ผู้เป๋นสุปฏิปันโน เสียก่อน จื้อเป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยมตังหลาย รายก๋านตี้จบไปนั้นก็เป๋นรายก๋านสามเณรเอารัก อยู่วัดสันเหมือง เริ่มจัดตั้งแต่เวลาตี 3 มา อาตมาภาพก็นั่งฟังมาโดยตลอด ศรัทธาญาติโยมก็ได้หวนเรื่องเก่าเรื่องหลัง เรื่องก๋านเป๋นขะโยม เป๋นตุ๊เป๋นพระ ศรัทธาญาติโยมก็ได้ฟังกั๋นไป ก็แต่ก่อนมันตึงแต๊เน่อ ศรัทธาญาติโยม อาตมาภาพก็เป๋นพะโยมอย่างสามเณรลักษณ์นั่นละ เผื่อจะได้บวชไป 2 ปี๋ ศรัทธาญาติโยม ได้เป๋นต๋นเป๋นองค์ก็เพราะว่าบุญอาตมาภาพ เพราะได้พบปะครูบาอาจ๋ารย์ และได้อยู่กับศรัทธาคนดีในคลื่นสีขาวเฮาจ๋นเถิงปัจจุบันนี้ เอาละ ศรัทธาญาติโยม ก็อนุโมทนาศรัทธาญาติโยมตี้เข้ามา พ่อสมร เขตติวรรณ พิสมัย ศรีเทพธำรง ได้เข้ามาผ่อเข้ามากอย ก็อนุโมทนาสาธุเน่อ เอ้า กราบพระเนาะ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊าเน่อ เอาไหว้พระเนาะ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิทยาปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแผ่ตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานาปารมี ปะปะปะไปจุแอ่ง แกร่งแกร่งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวท นางธรณีอัศจรรย์ เสมือนปานอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟอง นานองนานอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลย จุ่งมาปายโผด อามานุญาตโผดโผดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาติดมวยผมอยู่ข้างธาตุ จังไรขัดขงาสับ ป๊นดินป๊นน้ำนาที ลงพระไพรก็อาบตับเต้า พญามารเอาเอาปุนกั๋วกราบยกมือ ต้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมปานอันมาก พระพุทธเจ้า จึงได้ตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนปนแสนอา ก็จักบ่มาก็ได้ ข้าพเจ้า พระครูวรธรรมนาถก็เลยได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสะแม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่กำแผ่นดิน กันว่าผู้ข้านี้ได้ละเนิกกึ๊ดเ ติงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี จงมาอยู่กำหน้าและกำหลังยังต๋นตั๋วแห่งต้านผู้ฟัง เจ้าของสถานีกู้สถานี ในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา พุทโธ โปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอมติสสะมังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋ กูเตียนนี้ปับเมืองผี มาจุดเดา บ่ฮู้เก้นจิตเปล่า ปับกิ๋นมาร้อยเอ็ด ภาษากูก็ปับดอย ได้ตื่นฟ้าเดือดหน้าแผ่นดิน เก๊าลิ้นกูก็เป๋นน้ำ เก๊ากางกูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปิดต๋ายไป ลิ้นกูก็เป๋นดับเตียนกา ปับไตฟ้ากูเตี้ยงปะกัวสัง โอมสหาปะโตมังสวาหาย โอมปิดจะรำแผ่นดินดำไหว วาวาดสายต๋าผีกาดกับหนี ละคนดีตู่ไว้ตี้นี่ คือต้านผู้ฟังจุคนคน และต้านเจ้าของสถานีกู้สถานี อย่าได้เอาตวยหมู่ต้านตังผีมาร และผีเขน ผียักษ์ ผีเยน อย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมปันยากไร้อันต้องเตียว พ่ายหื้อหนีไปสวะหาย นะเมตตาโมกรุณา พุทธปณิธา ยินดียะอินโด สัพพะสัตตุวินาสสันติ อิติปิโสภะคะวา นะโมพุทธายะ สาธุ สาธุ ดูกรา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้าก็จักถอดจักถอนไปแล้ว ตั้งแต่นี้ต่อไปขอหื้อเจ้าตังหลายอันหมายมีเจ้าของสถานีวิทยุ และต้านผู้ฟังจุคนคน ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกเต้าเหล่าเหลน จุผู้จุคน ขอหื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ ตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านผู้ฟัง และเจ้าของสถานีจุผู้จุคน ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน หื้อมีหวนเยอ หื้อมีโจคมีลาภ ปราบแป๊ศัตรู หื้อต้านตังหลายมั่งมีตุ้นเต้า นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้อ เจิญศรัทธาญาติโยมตั้งใจ๋แผ่เมตต๋าหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอไอ้ข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอไอ้ข้าพเจ้าปราศจากความทุกข์ อะหัง อเวโร โหมิ ขอไอ้ข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอไอ้ข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง หัง อนีโก โหมิ ขอไอ้ข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขี อัตตานัง ปริหารามิ ขอไอ้ข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนทุกข์ เกิดแก่เจ็บต๋ายตวยกั๋นตังหมดตังสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรกั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดป๊นจากทุกข์ภัยตังหมดตังสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอให้ป๊นจากทุกข์ ต้านตังหลายตี้ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไป โดยกั๋นทุกท่านทุกคนโดยเทอญ เอาละศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังนั้นได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณจบไป ศรัทธาญาติโยม วันนี้เป๋นเจ๊าของวันตี้ 27 เมษายน พ.ศ. 2568 ตรงกับเดือน 8 เหนือขึ้น 1 ค่ำ ตรงกับวันอาทิตย์ ศรัทธาญาติโยม อี่ป้ออี่แม่ลองกึ๊ดเต๊อะ พ.ศ. 2568 เปาะจะหมดได้ 3 เดือนละ อี่ป้ออี่แม่ได้พบปะอะหยังหลายเรื่องหลายราว ได้ยินอะหยังหลายเรื่องหลายราว ได้หันอะหยังหลายเรื่องหลายราว ศรัทธาญาติโยม สิ่งตี้เฮาบ่เกยฮู้ เฮาก็ฮู้ สิ่งตี้เฮาบ่เกยได้ยิน เฮาก็ได้ยิน สิ่งตี้เฮาบ่ได้ฟัง เฮาก็ได้ฟัง เนี่ย ศรัทธาญาติโยม มันก็เป๋นบุญแหมส่วนนึ่ง เพราะว่าบุญกุศลตี้เฮาได้ทำจาติปางก่อน ศรัทธาญาติโยม อย่างวันนี้อาตมาภาพ พระครูวรธรรมนาถ หรือว่าพระครูสมศักดิ์ คนเก่าวัดหนองเหียง ก็ได้นำศรัทธาญาติโยม อี่ป้ออี่แม่ ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ สร้างบารมี สร้างบุญ สร้างกุศลกับเนื้อกับตั๋วเฮา ก๋านสวดมนต์นั้น ศรัทธาญาติโยม อี่ป้ออี่แม่ ครูบาอาจ๋ารย์เปิ้นบอกว่า เหมือนก๋านฉีด อัดฉีดพลังแห่งพระพุทธคุณ แห่งพระธรรมคุณ แห่งพระสังฆคุณ เข้าสู่จิตใจ๋เฮาเพื่อหล่อเลี้ยง หรือส่งเสริมจิตใจ๋หื้อเฮามีฤทธิ์ มีเดช กำว่าฤทธิ์เนี่ย ศรัทธาญาติโยม ในตี้นี้ก็แปลว่าความสำเร็จตี้เกิดขึ้นในใจ๋เฮา ในตั๋วเฮา ใจ๋มีฤทธิ์ย่อมมีพลัง และเป๋นเครื่องมือวิเศษ ในอันตี้จะจ้วยหื้อเฮาประสบความสำเร็จในกิจก๋านน้อยใหญ่ ดังนั้นคนตี้สามารถเสกใจ๋หื้อมีฤทธิ์ได้ ย่อมเป๋นผู้มีอำนาจ มีวาสนา กึ๊ดทำอะหยังก็จะพบกับความสำเร็จอยู่เสมอเสมอ อี่ป้ออี่แม่ ก๋านสวดมนต์ไหว้พระ เป๋นวิธีปฏิบัติเบื้องต้นอย่างนึ่ง ในก๋านทำใจ๋หื้อมีฤทธิ์ ถ้าตั้งใจ๋ทำอย่างเสมอเสมอแล้ว และทำถูกวิธีก็จะประจักษ์เห็นผลกับเหมือนตั๋วท่านเอง นอกจากจะเสกด้วยพลังแห่งพุทธมนต์แล้ว คนตี้จะเจริญก้าวหน้านั้นต้องเสกตั๋วตนหื้อตั้งอยู่ในคุณธรรม เช่น เสกตั๋วเก่าฮักษาศีล หื้อมีเมตต๋ากรุณาต่อสรรพสัตว์ตังหลาย บ่กึ๊ดเบียดเบียนทำร้ายซึ่งกั๋นและกั๋น หมั่นไหว้พระสวดมนต์ย่อมหื้อเป๋นผู้มีองอาจกล้าหาญสง่าผ่าเผย คนกึ๊ดตี้จะอาฆาตมาดร้ายกลับก๋ายเป๋นมิตร ปราศจากอันตรายทั้งปวง เนี่ยศรัทธาญาติโยม ขอหื้ออี่ป้ออี่แม่จงจ๋ำเสมอว่า ธรรมย่อมรักษาผู้ประพฤติธรรม บ่มีสิ่งอื่นใดตี้จะเป๋นตี้ปึ้งของพวกเฮาได้เต้าธรรมะ ดังนั้น หากเฮาตั้งใจ๋ในหลักธรรมของพระพุทธเจ้าแล้ว ชีวิตเฮาก็ย่อมร่มเย็นเป๋นสุขตลอดไปแน่นอน ศรัทธาญาติโยม อาตมาภาพเกยได้ประพฤติปฏิบัติต๋ามครูบาอาจ๋ารย์ของอาตมาภาพ หลวงปู่ครูบาอินทร์เนี่ย ศรัทธาญาติโยม เปิ้นจะสอนลูกศิษย์ลูกหา ผู้ตี้เป๋นอยู่ใก้หลวงปู่ครูบาอินทร์วัดฝรั่งเนี่ย เปิ้นจะสอนว่าหื้อมึงเนี่ยหมั่นหลับเดิ็กลุกเจ๊านะ แล้วมันก็จึงจะดีขึ้น อาตมาภาพนะ โอ้ จ๋ำใส่ในสมองอาตมาภาพ มาอยู่วัดหนองเหียงเนี่ย ศรัทธาญาติโยม อาตมาภาพมาอยู่เนี่ย ปี๋ พ.ศ. 2528 ศรัทธาญาติโยม ลุกจากบ้านห้วยน้ำขาวมาอยู่เนี่ย ปี๋ พ.ศ. 2528 อาตมาภาพได้มาใก้ชิดหลวงปู่ครูบาอินทร์ตี้วัดฝรั่ง เปิ้นก็สอน เปิ้นหื้อไปลงอุโบสถพ่อง ต๋อนนั้นเฮาเป๋นตุ๊เจ้าหนุ่ม เฮาก็เจื้อพ่อง บ่เจื้อพ่อง ศรัทธาญาติโยม โอ้ ใหญ่เข้ามา โอ้ ปฏิบัติต๋ามตี้เปิ้นบอก ก๋านจะสร้างคุณงามความดีมันสร้างยากเน่อ ศรัทธาญาติโยม มันก็จะต้องมีอุปสรรคต่างๆ นานา ตี้มันจะมาเกิดมาเกิ้งตี้เฮาจะได้สร้างคุณงามความดีนะ อี่ป้ออี่แม่ เหมือนกับอี่ป้ออี่แม่นั้น ตี้ได้เดินต้าเดินตางมาแอ่วมาหา ได้มาเป๋นเจ้าภาพนั้น ได้มาเป๋นเจ้าภาพนี้ ตี้อาตมาภาพได้เตียวไปหา ได้ไปเถิงบ้านเถิงจอง ได้ไปพบปะต๋ามงานต่างๆ มันก็ตึงมีปัญหา ศรัทธาญาติโยม มีอุปสรรค ก๋านตี้จะไปพบคนนั้น จะไปเจอคนนี้ ก็ก๋านขึ้นรถลงเรือ มันก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม วันนี้เป๋นโอกาสศรัทธาญาติโยม และเป๋นหน้าบุญตี้อาตมาภาพได้มาพบปะศรัทธาแหมเจ๊านึ่ง ศรัทธาญาติโยม ขอบคุณศรัทธาตี้เข้ามาดูตังเฟซตังไลน์ โอ้ นัก แม่เสาวรักษ์ พิวงศ์ก็มาแล้ว ศรัทธาญาติโยมตื่นเจ๊า วันนี้ซึ่งเป๋นวันตี้ 27 เป๋นเจ๊าของวันติ๊ด ศรัทธาญาติโยม ต๋อนเจ๊านี่กิ๋นข้าวงายแล้ว อาตมาภาพก็จะไปขึ้นเฮือนใหม่ปุ้นยางคาม ศรัทธาญาติโยม วันนี้บ่ได้อยู่วัดทั้งวัน บ่ได้อยู่วัดทั้งวัน หลังจากนั้นก็จะเดินต้าเดินตาน เดินทางไก๋แหมเมาะ ศรัทธาญาติโยม เพราะว่าไปพบปะศรัทธาญาติโยม เปิ้นบอกหื้อไป อาตมาภาพไปได้ก็จะไป เดินทางไก๋ขึ้นเหนือแหมเมาะ ปิ๊กวันพูกมะแลงบัว ศรัทธาญาติโยม คนตี้จั้งมาอัดหาอาตมาภาพวันติ๊ดนี่ ปิดรับสมัคร บ่เจอเน่อ มาแล้วบ่เจอ ศรัทธาญาติโยม แต่ว่าก็คนเหล่ายาวละปูนบ้านโฮ่ง มาหลายคน ศรัทธาญาติโยม คนบ้านห้วยน้ำขาวก็มานักมาหลาย ตะวานี่สามสี่คน มาจากปุ้นแม่วางก็มาตะวา มาแดดฮ้อนแดดวอน ศรัทธาญาติโยม โอ้ เปิ้นก็ใค่มาแอ่วเนาะ ครอบครัวธนกุล คณกร พรอำพูน ตื่นและกล้า บ้านวังก้อง อำเภอเมือง จังหวัดน่าน บ้านเสนียนเนาะ แม่เสลว บ้านป่าขาม แหม เข้ามาผ่อละ ศรัทธาญาติโยม อนุโมทนาสาธุเน่อ ตื่นๆ เน่อ สมพร รัตนัง โยมบุญเพียร สิริวัลย์ ป้าโมย กาดแม่แก๊ดน้อย แม่เสารัก แม่ทารพ ชัยประการ วันนี้เป๋นเจ้าภาพก๋านเตสน์ ธรรมวันนี้ตี้จะเตสน์นี่ก็อานิสงส์ตานไปหาคนตี้เปิ้นต๋ายไป ศรัทธาญาติโยม ก็มีนางสมพร รัตนัง อุบาสิกาผู้ใจดี และโยมบุญเพียร สิริวัลย์ ป้าโมย กาดแม่แก๊ดน้อย แม่เสารัก แม่ทารพ ชัยประการ พิวงศ์เน่อ เป๋นเจ้าภาพวันนี้ ตานไปหาเจ้ากรรมนายเวรสรรพสัตว์ สัตว์ตั๋วน้อยตั๋วใหญ่ ตลอดเถิงโยมเมื่อตะวันซืนนั่นนะ ศรัทธาญาติโยม โยมแม่อำพร สันทรายกั๋นเนาะ แม่อำพรเนาะ ก็ได้โทรมาหาอาตมาภาพ เดี๋ยวก่อน อาตมาภาพขอจื้อจดไว้นี่นะ โยมแม่อำพร บุญมื่น หัวฝาย สันทราย เอ๊ะ โยมสมพรไปอยู่ตางใดหมู่เน่อ แม่อำพร บุญมื่น หัวฝาย สันทรายเหมือนกั๋นนะนี่นะ ศรัทธาญาติโยม บ้านหัวฝายเน่อ โยมรัตนัง โยมรัตนังอยู่สันทรายเหมือนกั๋น ป่าเหมือดเนาะ อาตมาภาพถามแม่อำพรว่า โอ้ มันก็ผ่านนี่ไปนะ ท่านพระครูเนี่ย เปิ้นจะร่วมทำบุญกับอาตมาภาพ เดือนเก้าเป็งวะ เปิ้นจะร่วมทำบุญกับอาตมาภาพ เปิ้นก็โทรมาหาพระนะ โยมสมพรเน่อ ติดต๋ามเน่อ แม่อำพรเนี่ย โอ้ เปิ้นเกยมานี่สองเตื้อ ศรัทธาญาติโยม แม่อำพรนี่นะ โอ้ ก็ลุงก็บ่ค่อยสบาย เอาลุงมาแอ่วตวยหั้นนั่นแหละ อดเอาเน่อ แม่อำพรเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ แม่ เป๋นก๋ำลังใจ๋หื้อ ขอหื้อบุญนั้นก๊ำจูอุดหนุนแม่อำพร บุญมื่น ตี้อาตมาภาพได้สวดเมื่อเจ๊านี่เน่อ ก็ขอหื้อคลาดแคล้วและปลอดภัย มีโจคมีลาภอยู่กับลูกกับหลานไปนะ กึ๊ดเถิงกรรมเป๋นตี้ตั้งเต๊อะ ศรัทธาญาติโยม อู้ไปอู้ไปจะตี 5 แล้ว ธรรมก็ดีเตสน์เนาะ อาตมาภาพก็จะได้เอาคำทำนายของครูบาเจ้าขาวปี๋ มาเล่าหื้อศรัทธาฟัง คำทำนายเจ้าของครูบาขาวปี๋แต่ก่อน ศรัทธาญาติโยม คำทำนายเจ้านะ ครูบาขาวปี๋นะ โอ้ ศรัทธาญาติโยม ธรรมทำนายของครูบาเจ้าขาวปี๋เนี่ย เปิ้นเล่าไว้ อาตมาภาพไปอ่าน มี 118 ก่อน แต่อาตมาภาพก็เอามาสองสามอันตี้มันปอจะเป๋นเรื่องเป๋นราวตี้อี่ป้ออี่แม่ได้ฮู้ได้หันกั๋น ธรรมบ่เตสน์เตื้อเนาะ เวลาข้างนักอยู่ ศรัทธาญาติโยมเฮานั้น ครูบาเจ้าเปิ้นก็หื้อหมั่นเฮาเนี่ย ทำบุญสุนทาน ศรัทธาญาติโยม เฮาเถิงจะได้คลาดแคล้วและปลอดภัย องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่า ตี้เฮาเกิดมาเป๋นมนุษย์เป๋นคนนี้ มันแสนยากลำบาก ศรัทธาญาติโยม มันแสนยากลำบากนัก กรรมทุกอย่างตี้จะทำหื้อในอดีตชาติ จะก่อหื้อเกิดวิบากในสันดาน ทั้งวิบากกุศลและอกุศล ซึ่งเป๋นตั๋วกำหนดหื้อเกิดในชาตินี้ และให้เกิดในผลดีหรือว่าผลบ่ดี ต๋ามกฎแห่งกรรม ต๋ามภาษาบาลีเปิ้นตรัสว่า ยาทิสัง วะปะเต พีฉัง ตาทิสัง ละภะเต พะลัง กัลยาณการี กัลยาณการัง กัลยาณัง ปาปะการี จะ ปาปะกัง แปลว่า เฮาหว่านพืชเช่นใดไว้ ก็จะได้รับผลพืชเช่นนั้น ทำดีได้รับผลของกรรมดี ทำบ่ดีก็ได้รับผลของกรรมบ่ดีนั่นเอง ศรัทธาญาติโยม ก๋านตี้เฮาเกิดมาเป๋นมนุษย์มันแสนลำบากนั้น ต้านยกตั๋วอย่างหื้อกับอี่ป้ออี่แม่ เปรียบเทียบหื้อได้กึ๊ดและพิจารณาว่า มีควายตั๋วนึ่ง ในตั๋วนั้น ในตั๋วของควายก็มีเพียงเขาสองเขา เขาทั้งสองเขานั้นเปรียบเหมือนกับผู้คนที่ได้เกิดมาเป๋นมนุษย์เป๋นคน ส่วนขนทั้งตั๋วของควายนั้นมีมากมายนับเป๋น ป๋นร้อยๆ เป๋นพันๆ เส้น นั้นเปรียบเหมือนกับคนที่ได้เกิดในอบายภูมิ มีสัตว์นรก เปรต อสุรกาย และสัตว์เดรัจฉาน อี่ป้ออี่แม่ลองกึ๊ดเอาเน่อ ศรัทธาญาติโยม เกิดมนุษย์เนี่ย โอ้ สัก เกิดมนุษย์นี่นะ ศรัทธาญาติโยม เกิดมาเป๋นคนสัก 200 คนนี่นะ ศรัทธาญาติโยมเนาะ แล้วจะไปเกิดในอบายมากสักเพียงใด อี่ป้ออี่แม่ลองกึ๊ดเอานะ ผลตี้เฮาได้มาเกิดมาเป๋นมนุษย์เป๋นคน ตี้เฮามีครบ 32 ประก๋าน บ่พิก๋านตางสมอง บ่พิก๋านตางก๋าย บ่เป๋นบ้า บ่เป๋นใบ้ บ่บอด บ่หนวกในจาตินี้ ก็เพราะเฮาสร้างเหตุกุศลกรรมดีเอาไว้ในจาติ เฮามีความสุขในปัจจุบันนี้ ก็เพราะว่าเฮาสร้างเหตุแห่งความสุขไว้ในอดีตชาติ เฮามีความทุกข์ในปัจจุบัน ก็เพราะว่าเฮาสร้างเหตุแห่งความทุกข์เอาไว้ในอดีตชาติ ทำนองเดียวกั๋น ศรัทธาญาติโยม ถ้าเฮาสร้างเหตุแห่งความสุขไว้ในปัจจุบันนี้ ในภพชาติหน้าเฮาก็จะได้รับผลดี คือมีความสุข แต่ถ้าเฮาสร้างเหตุแห่งความตุ๊กข์ไว้ในปัจจุบันนี้ ในภพหน้าชาติเฮาก็จะได้รับผลของกรรมนั้น คือบ่ดี คือมีแต่ความตุ๊กข์เช่นกั๋น ตี้เฮาสร้างเหตุเอาไว้ดีนั้น หมายถึงเฮาสร้างบุญสร้างกุศล เปิ้นกิ๋นเปิ้นตาน เฮาก็ได้ฮ่วมสร้าง ฮ่วมสร้างกุศล หรือความดีเรียกว่าก๋านทำบุญนั่นเอง อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ก๋านตี้เฮาทำบุญไว้หื้อเป๋นเหตุ เรียกว่าเหตุเอาบุญไว้ดีๆ เป๋นเหตุแห่งบุญดี บุญตี้ได้ฮับก็จะดีโตยศรัทธา อีกกำนึ่งตี้มาเกี่ยวข้องกับผูกพันในก๋านทำบุญ คือก๋านทำทาน มักจะอู้ก๋านว่าก๋านทำบุญทำทาน ยังมีคนจ๋ำนวนนักมากมายตี้บ่ฮู้บ่เข้าใจ๋ในเรื่องก๋านทำบุญ มักอู้ไปว่าไปทำบุญทำทาน โดยเข้าใจ๋ว่าทำบุญ หรือก๋านถวายภัตตาหารหรือสิ่งของแก่พระสงฆ์เต้าอั้น นี้จะเรียกว่าทำบุญ ถ้าไปจ้วยเหลือในสิ่งตี้แก่ของแก่ชาวบ้าน บ่ว่าจะเป๋นความตุ๊กข์ ตุ๊กข์ยากไร้อะหยังก็ดี ประสบเคราะห์กรรมภัยต่างๆ ก็ดี อันนี้เฮาเรียกว่าหื้อตาน จะบ่ได้บุญ จึงได้ทำกับสับสนเข้าใจ๋กั๋นนักมากมายหมู่เฮาต้านตังหลาย ก๋านทำบุญทำทานนั้นแตกต่างแยกออกเป๋นคนละเรื่องกั๋นเน่อ ต้านตังหลาย โอ้ วันนี้อู้เข้าเลิกเข้าเดิกไปติ๊กเวลากั๋นหลายศรัทธา ใค่เพิ่มดีก้าเนาะ เมื่อเฮาเกิดมาผิด เฮาก็ไปทำบุญตี้ผิด เพราะฉะนั้นศรัทธาญาติโยม พอเฮาได้วันนี้ ครูบาอาจ๋ารย์เปิ้นได้เสี้ยมได้สอนได้บอก อย่างตี้อาตมาภาพว่า อาตมาภาพจะเอากำทำนายของครูบาเจ้าศรีวิชัยขับปี๋มาเล่าหื้ออี่ป้ออี่แม่ฟัง อันนี้มันก็เป๋นบุญนะ ถ้าเฮาบ่มีบุญเฮาก็บ่ได้ฟังศรัทธา เฮาหลับไป เฮาไปลืมไปหมดแล้ว โอ้ วันนี้รายก๋านของต้านพระครูวรธรรมมาละ เฮาหลับลืมไปอะ ศรัทธาญาติโยม กำนายของครูบาเจ้าศรีวิชัยตี้เปิ้นเล่ามามี 108 แต่อาตมาภาพมาเล่าสักสองสามข้อ เล่าเถิง 108 นี่วันพูกว่ามันจะจบ ตี้หาดจักเป๋นตี้วัง ตี้วังจักเป๋นตี้หาด หมากน้ำจักจ๋ม หมากหินจักฟู เอี้ย ศรัทธาญาติ ตอแตนจะมาอาศัยตี้จอมสัตว์ยอดฉัตร เป๋นเผ่าพงพานบ่ถูกกั๋นเนี่ย เสี้ยนหนามเกิดขึ้นก๋างโขงแก้วอาราม ลอ อะหยัง ศรัทธาญาติโยม ตี้หาดจักเป๋นตี้วังนั้นก็คือ ตี้ดอนจะก๋ายเป๋นตี้ลุ่ม ตี้ลุ่มจะก๋ายเป๋นตี้ดอน ก็แต๊ลอ ศรัทธาญาติโยม บ่าเดี่ยวเปิ้นโถมก๋างโต้งก๋างนาหมดลอ อาตมาไปตางสันป่าตองน่ะ โอ้ แต่ก่อนนี่นะน้ำท่วมลอ บ่าเดี่ยวน้ำท่วมบ่ได้ละ ศรัทธาญาติโยม เปิ้นโถมสูงเหลือถนนก่อน เมื่อก่อนหั้นมันเป๋นตี้ลุ่ม เป๋นตี้ดอน โอ้ย อี่ป้ออี่แม่ เปิ้นโถมหมด โถมขึ้นมาสูงบ่สูงนี่ ศรัทธาญาติโยม ผู้ตี้มีเงินมีทอง ตี้ลุ่มจะก๋ายเป๋นตี้ดอนเนี่ย หมากน้ำจักโจ๋ม หมากหินจักฟู คนมีศีลธรรมจะถูกย่ำยี คนใจ๋บาปหยาบช้าจะถูกเชิดชู แล้วแต่ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่นะ เปิ้นเปิงบอกว่า หื้อเฮามีปัญญา หื้อพิจารณาหื้อถี่หื้อถ้วน คนมีปัญญาเนี่ย ศรัทธาญาติโยม จักเป๋นคนตี้สำเร็จในหน้าตี้ก๋านงาน ศรัทธาญาติโยม หมากน้ำจักโจ๋ม หมากหินจักฟู คนมีศีลมีธรรมจะถูกย่ำยี คนใจ๋บาปหยาบช้าจะมีคนมาเชิดมาชู แต๊เน่อ ศรัทธาญาติโยม เพราะอะหยัง เพราะว่าเฮาเนี่ยบ่ได้ศึกษา ศรัทธาญาติโยม ถ้าเฮาได้ศึกษาแล้วเฮาเถิงจะตันเขา ศรัทธาญาติโยม คนบ่ดีเนี่ย โอ้ มันนึ่งบุ่นขึ้นไปอย่างแมงมอนนี่ ศรัทธาญาติโยม อย่างมดง่ามแดงเนี่ย มันนึ่งบุ่นขึ้นมา มันตันขบ มันขบ มันขบเจ็บนะ คนบ่ดีเนี่ย ศรัทธาญาติโยม ขบบ่ฮู้จักเลิกนะ เจ็บเหมือนจักเข็บแมงป่อง ศรัทธาญาติโยม ถ้าเฮาได้ศึกษาต๋ามกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาจะตันเขา อาตมาภาพเลยมีเรื่องเล่าหื้อศรัทธาฟังเป๋นข้อคิดนะ คนจีนเนี่ย ศรัทธาญาติโยม เพราะว่าคนจีนเนี่ย คนจีนเนี่ยมันบ่ได้ศึกษาตางพระพุทธศาสนาเต้าใด เป๋นคนร่ำคนรวย ศรัทธาญาติโยม แต่ได้มาเอาอยู่ในเมืองไทย ได้มาเอาอยู่กับคนเมืองเฮา แต่เปิ้นบ่ได้เข้าวัดเข้าวานะ เปิ้นเมาก๊าเมาขายเต้าอั้น ศรัทธาญาติโยม แต่ด้านปัญญาเรื่องก๊าและขายเนี่ยเปิ้นสุดยอด แต่ด้านเรื่องวัดเรื่องวา ในก๋านทำบุญเนี่ยเปิ้นบ่ใค่เต้าใด แต่มาอยู่กับคนเมืองเฮาเนี่ย คนเมืองเนี่ยได้มาเอาคนเมืองเฮาเนี่ย เฮาสมมุติก็ได้ เอาจื้อแม่แก้ว ไอ้คนจีนเนี่ย ศรัทธาญาติโยม โอ้ ฮักลูกฮักเมีย แต่เมาก๊ามาขาย อยู่มาวันนึ่ง ศรัทธา เมียเปิ้นต๋าย ก็ไปบอกคือตุ๊เจ้า เนี่ย ศรัทธาญาติโยม ว่าจะทำบุญสุนตาน เพราะฮักเมียลอ แต่บ่ได้เข้าวัด ศรัทธา เมาไปก๊าไปขาย บ่ได้ศึกษา เหมือนกับคนหมากตี้อันนั้นว่า หมากน้ำจักโจ๋ม หมากหินจักฟูเนี่ย ก็คือคนตี้มีศีลมีธรรมจะถูกย่ำยีเนี่ย ศรัทธาญาติโยมตังหลาย ต๋ายไป โอ้ ก็ทำบุญหื้อนี่กะ วัดหั้นเปิ้นมีตุ๊เจ้าสองต๋นลอ อันนึ่งตุ๊ป้อ แต่บ่ได้หยัง ศรัทธาญาติโยม แต่ตุ๊ป้อเป๋นตุ๊ป้ออันนี้นะ ตุ๊ป้อมีปัญญานะ สามารถเอาตั๋วรอดได้นะ ศรัทธาญาติโยม เอ้า วันทำบุญนะกะ หันตุ๊ป้อนั้นบ่ว่าสักอย่าง นั่งหลับต๋า ก็จะโละเข้าไป นิมนต์อั๊วะมา นิมนต์ฤๅมาทำบุญเนี่ย ฤๅไม่ได้ว่าอะไรเลย อั๊วะจะทำบุญให้แฟนฉันเนี่ยกะ ทำไมฤๅไม่ช่วยเขา ต่างๆ นานา คนจีนเดือดหื้อตุ๊เจ้า ศรัทธาญาติโยมนะ ตุ๊เจ้านั้นมีปัญญาเอาตั๋วรอดได้ ได้ฟังมานัก ก็เลยบอกว่า โอ้ ฤๅไม่ตั๋ว อั๊วะเนี่ยนั่งหลับต๋าเนี่ย ไม่รู้นะเนี่ย นำแม่แก้วนะขึ้นสวรรค์ไปแล้ว จั๊นตี้เจ็ดละ เพราะว่าฮักเมียเกินน่ะ ศรัทธาญาติโยม เลยหลงเจื้อเนี่ย แต่ถ้าเรื่องก๊าขายนี่เก่งนะ แต่เรื่องในด้านปัญญา เรื่องศาสนา เรื่องก๋านสร้างบุญสร้างกุศล บ่เต้าใด หลงเจื้อ ก็เลยเพิ่มยอดหื้อ ศรัทธาญาติโยม เนี่ย อู้ง่ายๆ เพราะปัญญาของคนเฮานั้นมันบ่เต้าเดียวกั๋น เนี่ย หมากน้ำจักโจ๋ม หมากหินจักฟู ก็คนมีศีลธรรมจะถูกย่ำถูกยี คนใจ๋บาปหยาบจ๊าจะมีคนเชิดชู เนี่ย บ่ต้องยากสักอย่าง ศรัทธาญาติโยม ก็จะมีคนมาเชิดมาชู เพราะไปหลงเจื้อ ศรัทธาญาติโยม ข้อตี้สาม ตอดแตนกับยะมาอาศัยอยู่จ๋อมฉัตร อี่ป้ออี่แม่ก็ยังสังเกตกะ ตอดแตนเผิ้งก็ดี ตี้มันเป๋นปิ๊ษอะ มันเป๋นสัตว์มีปิ๊ษลอ แต่ก็มีประโยชน์ต่อร่างก๋ายเฮา เผิ้งนี่นะ ก็จะมาอาศัยต๋ามยอดฉัตรก็ดี จะมาอาศัยต๋ามจ้อฟ้าปันลมก็ดี ศรัทธา เพราะอะหยัง มันกั๋วคนเยียะหื้อลอ แต่ก่อนมาอยู่ต๋ามแพะต๋ามป่า แต่ตอดแตนนี่ก็เป๋นประโยชน์กับร่างก๋าย และก็เป๋นอันตรายกับตั๋วเฮา อู้เถิงตอดแตนเนี่ย มีตุ๊เจ้าเปื้อนของอาตมาภาพ โตนแต่เผิ้งจี้ ศรัทธา ตั๋วเดียวได้ ได้เข้าโฮงยา อ๋อ ผีต๋ายครูบาอาจ๋ารย์อาตมาภาพตี้นับถือก็ต๋ายกับเผิ้งกั๋นนี่นะ เนี่ย มีประโยชน์กับตั๋ว และก็อันตรายกับตั๋วเฮา เนี่ย ศรัทธาญาติโยม เปิ้นเถิงว่าหื้อเฮาชั่งน้ำหนัก จะกึ๊ดจะทำ จะหลงเจื้อกับคนอื่นตี้มันตอแหล หรือว่าตี้มันอู้ดีๆ นะ ศรัทธา หวานๆ เนี่ย หื้อศรัทธานั้น หื้อพิจารณาหื้อดี ครูบาอาจ๋ารย์ หรือว่ากำอู้กำทำนายของครูบาเจ้าขาปี๋ เปิ้นเล่าว่า เผ่าพงบ่ถูกกั๋น ก็คือศรัทธาญาติโยมบ่าเดี่ยวนะ คนเฮามาขาดศีลขาดธรรมกั๋นนักลอ อี่ป้ออี่แม่ ปี้น้องบ่ถูกกั๋น ป้อแม่นี่ถูกกั๋น หลงกั๋น ป้อแม่ต๋ายไป โอ้ ปี้บ่ถูกน้อง น้องบ่ถูกปี้ แย่งกั๋นหยัง เพราะมีหลักเมตต๋า มีพรหมวิหารตังสี่ บ่มีเมตต๋า กรุณา มุทิตา อุเบกขา แย่งข้าวแย่งของ ผิดเถียงกั๋น บ่ถูกเกิดหัวกั๋นเนาะ ศรัทธาญาติโยม บ่ผ่อหน้าผ่อต๋ากั๋นนัก โอ้ ยายพรอยู่หัวฝายละ สมพร รัตนัง รายงาน เนี่ย ศรัทธาญาติโยม เสี้ยนหนามเกิดขึ้นก๋างข่วงแก้วอาราม อะหยัง ศรัทธาญาติโยม หนามอยากจะขึ้น เสี้ยนหนามเกิดขึ้นก๋าง เพราะว่าศิษย์คิดหลังครู ศรัทธาญาติโยม ศิษย์คิดหลังครู อี่ป้ออี่แม่ ศิษย์คิดหลังครูก็นักนะ โอ้ อาตมาภาพหันนักเน่อ ศรัทธาญาติโยม ถ้าอู้นี่นะ เมื่อแลงเมื่อเจ๊านี่บ่จบแน่นี่ ศรัทธา ป้วนเน่อ ต้านพระครูอภิวัฒน์จะด่าหัวอาตมาภาพ เลยเวลาแล้วเน่อ เอกอะ บ่าเดี่ยวเลยไปละ เตศน์ธรรมฮะ เสี้ยนหนามเกิดขึ้นก๋างข่วงแก้วอาราม ศรัทธาญาติโยม ศิษย์คิดหลังครู ศรัทธาญาติโยมตังหลาย ศิษย์คิดเป๋นใหญ่ นักเน่อ ศรัทธาญาติโยม โอ้ คนละอ่อนนะ เขาเป๋นครูบาตั้งซวกไม้เต๊าก็มี มะม่วงบ่สุก เอาไปอุก เอาแก๊สอุก เนี่ย ศรัทธาญาติโยม อาตมาภาพนี่ไปต๋ามอันนี้เน่อ ศรัทธาญาติ ต๋ามบุญต๋ามกรรม สร้างไปต๋ามเหตุต๋ามปัจจัย ศรัทธาญาติโยม โอ้ หลายวัดหลายวาเน่อ ศรัทธาญาติโยม แต่อาตมาภาพบ่อ้างอะ บ่อ้างอิง แต่อี่ป้ออี่แม่นะ ตี้หูต๋ากว้างกว่าอาตมาภาพนักหนาปาป้าน บางตี้เนี่ย โอ้ เจ้าอาวาสเนี่ย เป๋นครูเสี้ยมครูสอน ส่งฮ่ำส่งเฮียน มุลุนมาไล่ออกเจ้าอาวาส ไล่เจ้าอาวาสขึ้น ตั๋วเองขึ้นมาเป๋นเจ้าอาวาสแตนเหีย สุดท้ายก็ไปบ่รอด ศรัทธาญาติโยม สุดท้ายไปบ่รอด ปกครองบ่ได้ นึกว่ามันง่ายๆ ศรัทธาญาติโยม อันเนี้ย เพราะว่าเป๋นคนตี้อกตัญญูต่อครูบาอาจ๋ารย์ เป๋นคนตี้อกตัญญูต่อป้อต่อแม่ ศรัทธาญาติโยม อย่างตี้อาตมาภาพว่าตะกี้เนี่ย ก๋านสวดมนต์เป๋นก๋านฉีดพลังเข้าจิตเข้าใจ๋เฮา เพิ่มพลัง เมื่อเฮาตั้งใจ๋แล้ว ความเพิ่มพลังในจิตใจ๋เฮาก็จะเพิ่ม เฮาก็จะมีฤทธิ์มีเดชในตี้นั้น นี่เป๋นต้น เพราะฉะนั้นเฮาก็บ่ต้องละอย่างตานศีลภาวนา อย่างตี้อาตมาภาพจั้งบอกศรัทธาญาติโยม แม่อำพร บุญหมื่นเน่อ จะไปละเรื่องตานศีลภาวนา อี่แม่ก็ฟังต้านพระครูตั้งเมินมาแล้วนะ อี่แม่ตึงบ่ละหรอ ก็เป๋นหยัง ทำไปเต๊อะ ศรัทธาญาติโยม น้ำตกใส่หิน หินยังแตก น้ำตกใส่ถัง ถังยังเต๋มหรอ ศรัทธาญาติโยมเนาะ อันนี้แหละศรัทธา อาตมาภาพก็เลยเอากำกำนึ่งมาเล่าหื้อศรัทธา เปิ้นบอกว่าเฮาเกิดเป๋นคนแล้ว ศรัทธาญาติโยม อย่าท้อกับชีวิต อย่าคิดหนีปัญหา อย่าแคร์กับคำนินทา อย่าดูถูกตั๋วเก่า ศรัทธาญาติโยม อย่าท้อกับชีวิต ชีวิตเฮาเนี่ยก็จะประสบสิ่งตี้เกิดขึ้นเป๋นเรื่องธรรมดา แต่วานี้ก็เจอศรัทธา อาตมาก็หื้อพรไป ปิ๊กไปก็สู้กับชีวิต บางลูกบางคนก็สู้กับชีวิตหลายเรื่องหลายราว อย่าคิดหนีปัญหา ปัญหามีกั๋นกู้คนนะ ศรัทธาญาติโยม จะปัญหาเก่าปัญหาใหม่มันก็ต๋ามมา ถ้าเฮาหยุดปัญหานั้นบ่เกิด ถ้าเฮาหยุดแล้วมันตึงบ่เกิด แต่มันบางคนได้ดีแล้วมันบ่หยุดเนี่ย ศรัทธาญาติโยม อย่าแคร์กับคำนินทา นินทากาเรเหมือนเทน้ำ ไม่ชอกช้ำเหมือนเอามีดมากรีดหิน เฮาเป๋นมนุษย์คนเดินดิน อันยังจะสิ้นคินนินทา แม้แต่องค์พระปิติมานั่งอยู่ก๋างวิหารยังถูกนินทา ศรัทธาญาติโยม จะไปกั๋วมันเน่อ โยมสมพร โยมป้ามวยเน่อ และจะอย่าไปดูถูกตั๋วเก่า ศรัทธาญาติโยม ทุกคนนั้นมีความสามารถกั๋นกู้คู่กู้คน บ่ดีอย่างก็ดีอย่าง เพราะฉะนั้นก็ฮักษาความดี เอาละศรัทธาญาติโยม ตี 50 นาที เจ้าภาพโยมสมพร รัตนัง โยมบุญเพียร สิริวัลย์ ป้าหมวย กัด แม่แก้ด แม่เสาวลักษณ์ แม่ทารพ ชัยปราการเน่อ วันนี้เจ้าภาพก๋านเตสน์จื้อว่าอานิสงส์ตานไปหาคนต๋าย ตานไปหาใผอะ ตานไปหาปู่ย่าตายาย มิตรเกื้อสหาย ครูบาอาจ๋ารย์ เจ้ากรรมนายเวร ป้อเกิดแม่เกิด สัตว์ตั๋วน้อยตั๋วใหญ่ เป๋นปูเป๋นปา เป๋นสัพพะสัพพัน ตี้มีจีวิตตี้เฮาได้ข้ามขาราวี บ่หื้อได้เป๋นบาปเป๋นกรรม เอาละเน่อ บ่มีก๋านโฆษณาขายยานะ ฉายต่อไป เตสน์ธรรมเมืองเน่อ เอาตั้งใจ๋ฟังเน่อ โยมธนากร พรอำพูนเน่อ ตั้งใจ๋ฟังเน่อ อยู่เปิ้น เปิ้นเป๋นคนไทยศรัทธาญาติโยม เป๋นคนไทยศรัทธาเนาะ เอาละ วันนี้อาตมาภาพหลังจากเตสน์แล้วก็จะได้ไปงานขึ้นบ้านใหม่ แล้วก็จะเดินทางไก๋ต่อไป กับวันพูกมะแลงเน่อ ศรัทธาญาติโยม ก่อนตี้จะเตสน์ธรรม อนุโมทนาเจ้าภาพเก้าอี้ตี้วัน 63 ปี๋ ปี๋นี้เน่อ เดือน 9 เป็งตรงกับวันตี้ 10 มิถุนาตี้เฮาจะตานกั๋น หมายมีป้อบุญธรรม แม่รัตนา เวียงป่าเป้า นึ่งตั๋วเน่อ 1,000 บาท แม่บัวพัด บุญราน เมืองฝาง นึ่งตั๋ว 1,000 บาท โยมธนากร พรอำพูน จังหวัดน่าน นึ่งตั๋ว 1,000 บาท โยมญาณเดช พรอำพูน นึ่งตั๋ว 1,000 บาท โยมคณุภา พรอำพูน จังหวัดน่าน นึ่งตั๋ว 1,000 บาท โยมแม่ศรีธร แม่คอง นึ่งตั๋ว 1,000 บาท แม่เสาวลักษณ์ พิวงศ์ ชัยปราการ นึ่งตั๋ว 1,000 บาท แม่สุขแก้ว ดงหางนาฏ จ๋อมตอง นึ่งตั๋ว 1,000 บาท โยมกนกพิชชัยนา นึ่งตั๋ว เมืองฝางเนาะ บ้านห้วยงูใน นึ่งตั๋ว 1,000 บาท แม่จรูน เจียงใหม่ นึ่งตั๋ว 1,000 บาท แม่กัญญา มีสุข เจียงใหม่ นึ่งตั๋ว 1,000 บาท ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง เวียงหนองล่อง นึ่งตั๋ว 1,000 บาท แม่นงรัก ทะพิงแค บ้านริมปิง ละปูน นึ่งตั๋ว 1,000 บาท ครอบครัวสุวรรณ นึ่งตั๋ว 1,000 บาท และครูบึง สุวรรณ เจียงใหม่ นึ่งตั๋ว 1,000 บาท แม่พัทวรรณ จิตรกร ดอยสะเก็ด นึ่งตั๋ว 1,000 บาท ป้อสุริยา แม่นงรัก พิทองจา บ้านดาวยา บ้านโฮ่ง นึ่งตั๋ว 1,000 บาท ป้อสนั่น แม่จำจันทร์ ส้มป่อย สันป่าตอง นึ่งตั๋ว 1,000 บาท โยมสมพร รัตนาง นึ่งตั๋ว 1,000 บาท โยมบุญเพียร สิริวัลย์ ป้ามวย แม่แก้ดน้อย กาด นึ่งตั๋ว 1,000 บาท และบัวผัน มีป้อ กิแล ป่าเป้า นึ่งตั๋ว 1,000 บาท และก็แม่อำพร บุญมื่นนะ หัวฝาย สันทราย นึ่งตั๋วเนาะ แม่ตี้โทรมาหาอาตมาภาพเน่อ อาตมาภาพได้เซาสองตั๋ว ศรัทธาญาติโยม ก็ขอบคุณอนุโมทนาเน่อ ก็ใผก็เอามาหื้ออาตมาภาพ วันงานก็ได้ บ่ได้ก็ได้ อาตมาภาพจะเขียนจื้อใส่เก้าอี้โต๊ะตั้งไว้ แล้วเฮามานั่งสืบจะต๋าตวยกั๋น เออ วันนั้นอาตมาภาพเป๊กสองต๋นเน่อ มานึ่งงานได้สองต๋น บวชตุ๊เจ้าสองต๋น ศรัทธาญาติโยม บ้านเฮาอะ บุญตุ๊เจ้า เป๊กตุ๊เจ้าได้บุญนะ เป๋นหน่อเนื้อเจื๊อไขสืบทอดศาสนา อาตมาภาพมีตุ๊เจ้าจะเป๊กแหมสองต๋น ศรัทธาญาติโยม กิ๋นข้าวงายแล้วเฮาสืบจะต๋า กิ๋นข้าวตอนอิ่มแล้วเฮาบวชตุ๊เจ้าและใส่บาตรตุ๊เจ้าใหม่ แน่ มากิ๋นข้าวกิ๋นน้ำตวยกั๋นเน่อ แล้วแหละบวชใส่บาตรตุ๊เจ้าใหม่แล้ว เฮาไปเอี่ยวจ๋อมตองแหม ฮะ มันใส่บาตรเตื้อเดียวนะ เออ สบายมาก ได้เอี่ยวงานไปทำบุญจ๋อมตองต่อ แล้วก็ปิ๊กบ้านค่ำปอดี นอนหลับได้บุญนักได้บุญหลาย เอ้า โยมสมพร โยมบุญเพียร สิริวัลย์ ป้ามวย แม่เสาวลักษณ์เน่อ เอาเตสน์ธรรมแล้วเน่อ 15 นาทีแล้ว เอ้า ตั้งอกตั้งใจ๋ฟังธรรมได้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตะมังคะละมุตตะมันเต สัตตะโว ตุตาสะ โพธิสัตว์ตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ใจ๋บาน จึ่งปากั๋นตานบ่ขาดบ่ไป ประมาทเสียศีล ย้อนอาจิณไกลรอดเวียงแก้วยอดนิรปาน อันสำราญค่ำเจ๊า บ่อู้แก่เต้าจะดา ประก๋านมวลหมู่พร้อมหน้าอยู่ ฟังต๋ามตังสถานีวิทยุ จุ่งจ๋ำกำเมียดบ้าน อย่ากึ๊ดสอดดันเรื่องงัวควายกั๋นตังหลาย สะวางไว้ยังใจ๋ อย่าได้มีใจ๋ใฝ่หยับยง หื้อต้านตังหลายจุ่งมีสติ อย่าได้มัวหมุ่นเจ้า ฮู้กล่าวแนวแนว ฮู้เรื่องสาวสืบสน บ่ขอหื้อฮู้ต๋นและปาย เต้าว่าฟังได้ได้ แต่เจ้าบ่อ่อนได้เป๋นยา ต้านตังหลายอดใจ๋ฟังตี้ๆ เอาเป๋นตี้สอนใจ๋ เฮาจักบอกเล่าต๋ามลาย บัดนี้ก็หมายมีศรัทธาโยมสมพร รัตนังสันไส ป้าเหมือด โยมบุญเพียร สิริวัลย์ ป้าหมวย กัด แม่แก้วน้อย แม่สาว วรักษ์ พิวงศ์ แม่ทารพ ชัยปราการนะ เป๋นประธานตังมีใจ๋บานชื่นจอย ใฝ่ใฝ่ห้อยกุณาแลนา เถิงผู้กาลภาคหน้าต๋ายจากเมืองคน มาสร้างกุศลบุญก่อ ปากั๋นตันไปหา คนตี้ต๋ายไปอันเป๋นเก๊ากองดี อันว่าคนตี้ต๋ายหนีภาคหน้า จุมปู๋อาวอาตังวงศาปี้น้อง ก็มีใจ๋ห่วงข้องอาลัย เถิงต้านตังหลายจะฮักเปียงใด เต้าฟ้าจังหื้อผู้ต๋ายไหว้หน้าขึ้นมา แม้นญาติกาปี้น้องจักฮ้องไห้บ่เอือ ต๋าปอเป๋นเลือดแดงแปง ความฮักแปงมวยมางก็บ่รอดขึ้นมา จักเอาคำ ขาใส่สร้อยแหวนใส่ก้อยไหว้วาน เป๋นสมบัติในปื๊นป่า ตังจัง ตังจักมางัวควายไฮ่นากาบาเขตของวิเศษนานา ตังเกหาและปราสาท หื้อคนต๋ายเป๋นปีต๋ายหนีละภาค บ่อาจจักลากกลับคืนมาได้ เต้าว่าได้ผลบุญตี้ต้านตังหลายได้ตันไปในวันนี้ ดังจักตาหนุนโอกาสหลั่งน้ำหยาดตันไปหา บ่มีวิบากใดๆ บุญจะไหม้ไปรอดผู้ตี้ต๋ายไป ส่วนอันว่าศรัทธาต้านตังหลายตี้เป๋นเจ้าภาพนั้นก็ได้มีใจ๋น้อมไหว้ ย่อมจักได้บุญกุศล ก็จักมีอานิสงส์หนุน ต้านเจ้าภาพโยมสมพร รัตนังสันไส ป้าเหมือด โยมบุญเพียร สิริวัลย์ ป้าหมวย กัด แม่แก้วน้อย แม่สาว วรักษ์ แม่ทารพ ก็ขอหื้ออยู่ดีมีสุข จงเกิดกับตนกับตั๋ว หื้อเป๋นมงคลกับต้านเจ้าภาพแลนา บ่กาดแก้วจักพญา ดังเฮาจักบอกกล่าวจี้ หื้อฮู้จักถี่ยาวไป บัดนี้แลนา อันว่าคนหญิงจายตังหลายเกิดมาในโลกนี้ มีนานามากมาย ก็มีเกิดแก่เจ็บต๋าย ย่อมเป๋นเจื๊อสายต้านเจ้า มียศเสวยเมืองเป๋นสัตว์ ในเรื่องอามาตย์มียศเหลือหลาย พ่องก็เป๋นนายผู้เก่า เป๋นเจื๊อเผ่าผู้ดี มีเงินคำนักหนา หรือว่าคนตกยากอนาถา เข้าของหากบ่ได้ตกยากไร้ เกื้องเกยย่อมต๋ายหนี บวยมางบ่เหลือค้างอันใด บ่มีใผหลีกเว้นไปจากเส้นตางต๋าย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ตานธรรมไป เถิงเขากั๋นว่าเกิดมาจั๊ดนึ่ง ย่อมบ่มีพยาธิมาแฝง เปียดตี้แรงมาคอน ย่อมแก่เฒ่าและต๋ายไป เข้าของอันใดน้อยใหญ่ตะละไว้เป๋นของสาธารณะ หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญใดเต้าอันนา จักติดต๋นตั๋วไป ก๋านสร้างบุญกุศลเอาไว้ จักไปสู่ตี้อยู่เกษมศรี ได้สุขีบ่ขาดในปราสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊า บ่โศกเศร้าเครื่องกาของนานา เครื่องใจ๊มีพร้อมไขว่กั๋นจุอันอัน กั๋นเฮาสร้างบาปไว้ บาปตวยไล่ตาดล จักปาต๋นไปสู่ยังตี้อยู่อเวจี เสวยตุ๊กขีลำบากเมินแต๊เหิงนานนา กันว่าบาปอันกาดก้อยกำตั๋วถอย ยังมีใจ๋จิตใจ๋ต๋ายมาเกิดอยู่ใต้เมืองคน ย่อมเอาตุ๊กข์จ๋นไหม้บาดเป๋นพยาธินานา มีกะยาคบไขว่นับบ่หมื่นคน น้อยใหญ่ ญิงต๋ายจักต๋ายแต่น้อยแลนา ศรัทธาต้านตังหลายเหย เอตมังคะละมุตตมัง ดังนี้ได้กล่าวจี๊เป๋นไตว่า บุคคลผู้ใดมีใจ๋ผ่องแผ้วฟังธรรมมา อย่างวันนี้ก็หมายมีโยมสมพร รัตนังสันไส ประเมิด โยมบุญเพ็ญ สิริวัลย์ ป้าหมวย กาดแม่แก้ดน้อย แม่เสาวรักษ์ วิวงศ์ เมตตารบ ชัยประการนา มีใจ๋ป่องแผ้วเป๋นเจ้าภาพ เอาฟังเอาธรรมมาฟัง ขอองค์คำพระพุทธเจ้า ด้วยใจ๋หมุนเศร้าต๋ามใจ๋ หื้อต้านตังหลายมีใจ๋บานจื้นจอย จิตใจ๋ใฝ่ห้วยศรัทธา ยังกุณรัตนาสามยิ่งปา หื้อใจ๋สังเวชยิ่งในสังขาร อันเป๋นก๋านเตือนตั๋วเก่า บ่หื้อหลงมัวเมาตังบาป อันก้าหยาบนานา หื้อกะลาป๊นจากตังตุ๊กข์ยากตังอบาย หื้อเป๋นมงคลประเสริฐ ปาหื้อเกิดสวัสดี กันว่าต๋ายหนีเมื่อยมางจากโลกก๋างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์บ่จ๊าแลนา บัดนี้นาต้านตังหลายหนุ่มเต้า มีศรัทธาเก๊าเป๋นประธาน ได้ปากั๋นกระตำบุญตานไปหาผู้ตี้ต๋ายไป ในกะตี้มีใจ๋ขวงข้องอาลัย เถิงตี้ผู้ต๋ายนั้นเล่า ก็มีใจ๋บ่เศร้าจุหนุน ปากั๋นกระตำบุญใส่บาตรบ่ประมาท ฟังต๋ามตานนา ทำกรรมบ่ปอนดังมีแต่ก่อน เป๋นหมายหลอนผู้ตี้ต๋ายพรากหน้าจากโลกกว้างเมืองคน ต้านวางจิตใจ๋ต๋นไปประจ้าง ไปต๋นหลงค้าง ได้เกิดเป๋นเปรตเป๋นผี ขอหื้อบุญบารมีอย่างนี้ ไปรอดเถิงตี้ผู้ต๋าย ไปปกอบยกย้ายออกจากตี้ปาน ได้สุขใจ๋บานค่ำเจ๊า บ่โศกเศร้ากั๋นใด แม้นผู้ต๋ายไปนี้ไส้ ได้สร้างบุญไว้กับต๋นมากหลาย ผละบุญนำไปเกิดตี้ประเสริฐ เกษมศรีได้สุขสวัสดีจื้นจอย บ่มีตุ๊กข์ห้อยมาปาน ขอผละบุญตานอันนี้ไปเติมไปจูอุดหนุนไป หื้อสุขปูนปันติดต่อบุญปะพอตมมา ได้เกิดเป๋นเตวบุตรเตวดา บุญกว้างอยู่จั๊นฟ้าคงสวรรค์คืนวันจื้นจอย ในปราสาทซอยเกษมศรี สมบัติมีกู้อย่าง ตั้งใฝ่เอื้อผาถนาแด่นา ขอมูลศรัทธาต้านตังหลายผู้ฟังจุคนคนนา ตี้ฟังธรรมตังสถานีวิทยุ ฟังแล้วก็หื้อจดจ๋ำจื้อไว้ อย่าได้หื้อหายหนี ศีลดวงดีห้าแปดประก๋าน กดแกดกับต๋นสร้างกุศล บ่ขาดอย่าประมาท ตังตานจักได้เจยบานเมื่อซอย ตังใฝ่ห้อยใจ๋หมาย ขอหื้อยิ่งใจ๋หนุ่มเต้า ป๊นตังเอาไม้เกืองกี่เคราะห์กะหลี ไม้หมาดตังอุบาทจังไร หื้อหนีไก๋อย่าได้มากาย เจ็บป่วยไข้อย่าได้มาปาน หื้อต้านเจ้าภาพก็นางสมพรรัตนัง โยมบุญเปียน สิริวัลย์ ป้าหมวย กัดแม่แก้วน้อย แม่สาววรักษ์ เคารพใส่ประก๋าน หื้ออยู่สุขเจยบาน อย่าได้มีความตุ๊กข์ทุกค่ำเจ๊า หื้อมีสุขสบายแด่เต๊อะ นิทธิตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรม นั่งจัดรายก๋านอู้จ๋ากับศรัทธาญาติโยม มาเถิงเวลาตี 5 เกิ่งแล้วศรัทธา ได้ชั่วโมงแล้ว โอ้ย แม่อุ๊ยนอนหลับละละ อาตมาอยู่คนเดียวเนี่ย ตื่นๆ ได้แล้วเน่อศรัทธาญาติโยม เหลียวผ่อตังนอกแจ้งลึ้งนะ โยมแม่หลวงปันปัญญา แม่นงรักพิษทองจา ยุพินหอมมารา หน้าศาลากลางเจียงใหม่ ติดต๋าม อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม อาตมาภาพได้เตสน์ธรรมและอนุโมทนาได้จื้อตะกี้ ก็อาตมาภาพ 63 ปี๋ ศรัทธาญาติโยมจะสืบจะต๋าปุ้น เดือนเก้าเป็ง 10 มิถุนา ก็ได้ยินข่าวว่าจะมากั๋นมากหน้าหลายต๋า อาตมาภาพ ก็ต๋อนเจ๊ากิ๋นข้าวงายแล้ว ก็จะสืบจะต๋าหื้อศรัทธาเจ้าภาพของเก้าอี้ สืบจะต๋าหื้อเจ้าภาพของเก้าอี้ตี้อาตมาภาพอู้ตะกี้อะ ตี้จื้อตี้เปิ้นฮับไป 22 ตั๋วเนี่ย จะหื้อเปิ้นนั่งเก้าอี้สืบจะต๋าศรัทธาญาติโยม ก็อาตมาภาพก็บ่มีหยังหื้อศรัทธาญาติโยม ก็จะเอาสิ่งดีๆ เอาบุญกุศลหื้อศรัทธาญาติโยม อาตมาภาพภูมิใจ๋แต๊ๆ ศรัทธาญาติโยม ตี้ศรัทธาได้ติดต๋ามต๋ามตวยอาตมาภาพ อย่างแม่อำพรหมื่นบุญหมื่นเนี่ย โอ้ ประเดี๋ยวนี้อี่แม่มาบ่ไหวเนี่ย ต้านพระครูเหรอ เปิ้นว่าหื้ออาตมาภาพ แต่ก่อนอี่แม่มาหาต้านเจื้อขนาด อี่ป้อก็บ่สบาย บ่เป๋นหยัง อย่าไปกึ๊ดนัก ศรัทธาญาติโยม ส่งเสียงไปเน่อแม่เน่อ รถเยี่ยมโยมป้อตวยเนาะ เยี่ยมทุกคนเน่อตี้ได้ฟังอาตมาภาพ อาตมาภาพก็บ่ล่ำได้ไปเอียหาคนนั้นคนนี้นะ ศรัทธาญาติโยม ก็อายุสังขารก็บ่เหมือนเก่า ศรัทธาญาติโยม บ่าเดี่ยวเฒ่าก็เริ่มดี เพราะบุญกุศลตี้อี่ป้ออี่แม่หื้อก๋ำลังใจ๋ โยมแม่สาวรักษ์ก็หื้อก๋ำลังใจ๋ ก็หื้อฮ่อมหาย วันนี้ก็บ่ได้อยู่วัดเหมาะศรัทธา ดี หายดีแล้วก็เดินทางต่อ เพื่อไปสนองศรัทธาญาติโยม น้ำธรรมกำสอนตี้อาตมาภาพเตสน์ตะกี้นี้ อานิสงส์ตานหาคนต๋าย ศรัทธาญาติโยม ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นจึงตรัสบอกว่า คนเฮาหนีบ่ป๊น แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าจะเป๋นเจ้าคนนายคน จะเป๋นนายอำเภอ จะเป๋นนายก ก็จะเป๋น สท จะเป๋นอะหยังก็ต๋าม เป๋นผู้ใหญ่บ้านกำนันก็ต๋าม หนีบ่ป๊น ชราธัมโมหิ ชรังอนัตติโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้สักคน แต่เมื่อเฮาจะล่วงป๊นความแก่ไปเนี่ย ศรัทธาญาติโยมตังหลาย เฮาจะเยียะหยัง เฮาก็หมั่นสร้างบุญสร้างกุศล สร้างบุญสร้างกุศล ศรัทธาญาติโยม สิ่งตี้มันแล้วก็แล้วไป อย่างอาตมาภาพเกยได้อู้กับคุณโยมธนากร พรอำปูนเนี่ย เปิ้นเป๋นคนพิษณุโลก ศรัทธาญาติโยม แต่ก่อนเปิ้นเป๋นอยู่กรุงเทพฯ อยู่ต้าเฮือ โอ้ อบายมุขเปิ้นครบมาหมด ศรัทธาญาติโยม เปิ้นเกยฟังอู้หื้ออาตมาภาพ เปิ้นบอกว่าถ้าวันติ๊ดเนี่ยผมตึงบ่เยียะหยังอะ ผมควายควายควาย อันนี้เปิ้นอู้เป๋นไทยอะ ผมไม่ทำอะไรเลย ผมจะหาวิทยุเปิดฟังเลย ผมอยู่คนห้องกับภรรยา ผมชอบฟัง เนี่ย แต่ก่อนเนี่ยผ่านมาหมด ศรัทธาญาติโยม เปิ้นนึกว่าตังนั้นดี เปิ้นบ่าเดี่ยวเปิ้นหันฟังตุ๊เจ้า ศรัทธาญาติโยม โยมธนากร พรอำปูน บ่าเดี่ยวเปิ้นทำสวนกล้วยนะ โอ้ ศรัทธาญาติโยม บ่าเดี่ยวนี้ครอบครัวเปิ้นอบอุ่น ศรัทธาญาติโยม เป๋นบุญของผมนะเนี่ย เปิ้นอู้อะ เอา อาตมาเอาเปิ้นว่า อาตมาก็มาเล่าหื้ออี่ป้อฟังนะ จะไปเจื้ออาตมาภาพได้นะ โยมสมพร เปิ้นเล่ามา อาตมาภาพเล่าหื้อฟังเนาะ คนเฮาเนี่ยจะดีตั้งแต่ต๊องป้อต๊องแม่ มันก็บ่มี ศรัทธา ในโลกนี้มันมีทั้งดีและไม่ดี ทุกอย่างเนี่ย ศรัทธาญาติโยม มีรถดีและบ่มีรถดี ซื้อรถใหม่มารถบ่ดีก็มี ตุ๊เจ้าก็อั้น มีดีทั้งบ่ดี ก็แล้วแต่อี่ป้ออี่แม่ก็เลือกซื้อเอา เลือกกิ๋นเอา เนี่ย ศรัทธา คนเฮาเนี่ย เพราะว่า ชราธัมโมหิ ชรังอนัตถิโต เรามีความแก่เป๋นธรรมดา เราจะล่วงป๊นความแก่ไปบ่ได้ เฮาก็หมั่นกิ๋นหมั่นตานเหมือนโยมบุญเพียรเขานี่ เปิ้นมีกิ๋นมีใจ๊ เพราะเปิ้นหมั่นกิ๋นหมั่นตาน โยมสมพร แม่เสาวรักษ์เขาเอียะ โยมแจ่มจันทร์ ศรีล้อมเขา ตี้เปิ้นมีกิ๋น โอ้ หลายคน แม่บัวพัดเขาเอียะ แม่จงดีเขาเอียะ ตี้เปิ้นมีกิ๋นมีใจ๊ ตี้เปิ้นไปอุปถัมภ์หั้นอุปถัมภ์นี่ เพราะว่าเปิ้นน่ะได้สร้างเหตุมาดี แล้วเปิ้นก็ได้ดี ศรัทธาญาติโยม เนี่ย เฮาเฒ่ามา เฮาก็หมั่นกิ๋นหมั่นตาน สร้างเอาเป๋นข้าวห่อเสบียงไปไวภาคหน้า พยาธิธัมโมหิ พยาธิงอนัตถิโต เรามีความเจ็บไข้เป๋นธรรมดา เราจะล่วงป๊นความเจ็บไข้ไปบ่ได้ บ่มีใผสักคน อี่ป้ออี่แม่ จะล่วงป๊นความเจ็บไข้ไปบ่ได้ บางคนก็มาเถียงว่า อี่แม่นั้นเนาะ อี่ป้อนั้นเนาะ ก็บุญเปิ้นทำไว้แต่ก่อน เปิ้นทำบุญไว้แต่ก่อน อย่างอาตมาภาพเจ็บแข้ง อาตมานึกเถิงกรรมเก่าเลยนะ ศรัทธาญาติโยม แต่ก่อนอาตมาภาพเป๋นละอ่อนนะ ไปบิดแข้งกบเหรอ แข้งกบแข้งเขียดอะ แต่ก่อนอาตมาภาพฐานะมันตุ๊กข์เหรอ ก็ต้องเซาะหงกิ๋นหื้อลูก หื้อลูกว่ะ หื้อหลาน หื้อน้องเนี่ย หื้ออี่ป้ออี่แม่อะ อี่ป้ออี่แม่มัน แต่ก่อนบ่ได้เป๋นตุ๊เป๋นพระหรอก บ่ใจ้ว่าเป๋นตุ๊เป๋นพระไปเยียะเอานะ ศรัทธาญาติโยม แต่ก่อนน่ะ อู้แต่ก่อนน่ะ ทุกคนเกิดมามีอดีตเหมือนกั๋นกู้คู่กู้คน บ่มีใผมีอดีตสักคน ศรัทธาญาติโยม มีอดีตกั๋นกู้คน คนมีเศรษฐีเป๋นหมื่นล้านพันล้านก็มีอดีต แต่ก่อนเป๋นหยังเฮาก็บ่ฮู้ แต่เหตุตี้เปิ้นทำไว้ดี เปิ้นเถิงได้ประสบเถิงจาตินี้ เวลานี้ ศรัทธาญาติโยม เฮาทำเหตุไว้ดี มรณะธัมโมหิ มรณังอนัตถิโต เรามีความต๋ายเป๋นธรรมดา เฮาจะล่วงป๊นความต๋ายไปบ่ได้ สิ่งตี้เฮาจะเอาไปภาคหน้า คือก๋านสร้างบุญสร้างกุศลเป๋นเหตุ อย่างวันนี้ ศรัทธาญาติโยม โยมสมพร โยมบุญเพียร แม่เสาวรักษ์ โยมแม่บัวพัด แม่จงดีเขาเอียะ ตี้อยู่ตางเมืองฝาง หลายคนน่ะ ศรัทธาญาติโยม แม่อำพรเขาเอียะ โยมแจ่มจันทร์เขาเอียะ เปิ้นสร้างเหตุไว้ดี เปิ้นเถิงดีขึ้น หลายคน โยมธนากร พรอำพูนเนี่ย เปิ้นสร้างเหตุไว้ดี ศรัทธา เปิ้นเถิงสำเร็จ แต่บางครั้งถ้าเฮาเจอตี้มันเป๋นตี้เป๋นอุปสรรค เฮาจะไปท้อ จะไปถอยมัน เฮาขับรถไปดีๆ มันยังตกโม่ง ศรัทธาญาติโยม เพราะฉะนั้น ญาติโยมตี้ทำความดีแล้วจะท้อจะถอย ก็นึกเอาครูบาเจ้าหั้น ขาปี๋ก็ดี ครูบาเจ้าศรีวิชัยก็ดี เนี่ย เปิ้นโดนมา ศรัทธา เปิ้นบ่ท้อบ่ถอย และเหตุบั้นปลายชีวิตเปิ้นเถิงได้ไปดี ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพอนุโมทนากับโยมสมพร รัตนัง โยมบุญเพียร สิริวัลย์ ป้าหมวยกัด แม่แก๊ดน้อย โยมแม่เสาวรักษ์ แม่ทารพชัยประการ ตี้เป๋นเจ้าภาพในเจ๊านี้ บุญกุศลก็ขอหื้อคุ้มครอง อานิสงส์แห่งก๋านเตสน์ธรรมครั้งนี้ ก็ขอหื้อกลับก๋ายมาเป๋นเกราะแก้วไขกำ มาปกอำสำปริสา ยังต๋นตั๋วของศรัทธาญาติโยมตี้ฟังอาตมาภาพทุกท่าน เอาละ ศรัทธาญาติโยม อู้มาคนเดียวชั่วโมง 10 นาทีละ ศรัทธาญาติโยม จะเปิดสายหื้อศรัทธาญาติโยมอู้จ๋ากับอาตมาภาพเน่อ ใผจะโทรมาก่อนเนาะ จะเป๋นแม่ญิงว่าป้อจายเนาะ ใผจะโทรมาก่อน 082 885 7225 082 885 7225 แต่ห้ามอู้เหมือนเน่อ บอกว่า โอ้ อี่แม่ฟังอยู่บ้านนั้น อี่แม่ฟังอยู่บ้านนี้ หื้อต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ซื่นสีขาวฟัง โอ้ เปิ้นฟังต้านพระครู เปิ้นจะเพิ่มเวลาหื้อนะ ดีบ่ดีเถิง 7 โมงวันนั้นเน่อ ใผจะโทรมา เป๋นแม่ญิงว่าเป๋นป้อจาย โอ้ วัดทุ่งปะเก็ด ก็ฟังอาตมาภาพหลวงป้อต้านพระครูเนาะ เอ้า ลองฟังเน่อ ว่าเป๋นโยมตี้ไหน เอ้า เจริญปอน ว่าจะใดแม่น้อย อ้าว แถมหน่อย ถ้าเฒ่ามา ถ้าเจ็บหัวเข่าไปจ่มเน่อ เออ แน่กะ แม่น้อยกัดนัด แถมหน่อยได้ใจ๊กำนะเจ้า เออ ได้กะกำ เดี๋ยวนี้ใก้แปดปิ้ง ใก้วิสาขบูชานะเจ้า ยายจะบอกว่า ตานข้าว 49 ก้อนนะเจ้า เพราะว่าพุทธเจ้านี่เปิ้นอดข้าว 49 วันเนาะ เออ ปี๋ในก็เทื่อนึ่ง เฮาบ่ต้องถวายวัดก็ได้ ถวายตี้บ้านก็ได้ เพียงควักปั้นก้อนน้อยๆ มอกไปก่อย มอกเป๋นยุงเนี่ย 49 ก้อนนะ ถวายตี้วัด เออ ตี้วัด ได้ ตี้บ้านก็ได้เจ้า นะเจ้า เจริญพร เขาบอก อ้าว ท่านนะเจ้า เจริญพร เจ้า ไหว้สาเจ้า เจริญพร เอาสายต่อไป 0828857225 ว่าฟังจากตี้ไหนเนี่ย เพราะเวลามันน้อยเนาะ เอา เจริญพร เจริญพร โอ้ แม่หยัง แม่สีทอน อยู่ไหนต๋อนนี้ อยู่ตี้ไหนอะ อยู่แม่ของเนี่ยจ้ะ เออ นึกว่าอยู่แม่ทาโลกปู๊นเนี่ย มาอยู่อย่างแม่ทาโลกปู๊นเนาะ เออ แม่เสาวลักษณ์อยู่นี่ว่ะ ไชยปราการอยู่เนอะ ท่านพระครู ว่า ยังเป๋นคนไชยปราการอยู่ เออ เป๋นคนไชยปราการอยู่เนาะ ดีเนอะ เจ้า ชัดเจนดีเนอะ บุญรักษา สายต่อไป เจริญปอน เจ้า ท่านพระครู แม่ฟังอยู่เนอะเจ้า เออ แม่บัวพัด ได้ยินอยู่เนาะ ชัดเจนดี ว่าเจ้าเนี่ย เจ้าสุขกุศลนี่บ่ค่อยได้ยินนี่เฮ้ย โอ้ วันนี้มาดังชัดเจนเนาะ แต่ว่าแม่ฝนตกหนักขนาด โอ้ นี่บ่ตกเตื้อเนอะ นี่บ่ตกเตื้อ ตกแต่ตกว่า 5 โมงอะ พอตกเสร็จครึ่ง โอ้ มันเย็นแล้ว เอา วันนี้ฝั่งเย็นแล้วเนาะ เย็นดีขนาดวันเนี้ย โอ้ โอเคเนอะ โอ้โห หลังจากเก้าอี้นะ เอาจารย์ ท่านี้ ต่อไปที่วันที่ 19 นี่ได้ก่อเจ้า 19 ตี้ไหน กันของตุ๊ลุงลอยอะ โอ้ อาตมาแทบบ่ได้ปอยเนอะแม่เนอะ เก็บไว้ก่อนเนอะ เจ้าครูบ่ได้ไปกะ เออ บ่ได้ปอยเนอะแม่เนอะ เอาเนาะ เอาไว้หั้นก่อน เอาฝากไว้หั้นนะเนอะ เจ้า เจ้า เจริญปอน สายต่อไป แม่ประภัส เจริญปอน ฝั่งเย็นแล้วหั้น เจริญปอน แม่แรก แม่หยัง แม่หยัง แม่น้อยบ้านไหล่นาน้อยลำปาง โอ้ แม่น้อย แม่น้อยฮ้อนก่อ แม่น้อยลำปาง สุดยอดเลย เออ อันนี้วัดก็สุดยอดนะแม่เนอะ ฮักษาเนอะ ห้องก็ลืม ก็ลืม เออ ก็ได้ไปจัดตกแล้วนะแม่เนอะ เจ้า เจ้า เออ บุญรักษาแม่เนอะ เจ้า เจ้า ไหว้สาเจ้า สาธุ ต่อไป เจ้า แม่น้อย ต่อไปเป๋นแม่หยัง เจ้า ไหว้สาเจ้าท่าน แม่หลวง เจ้า แม่หลวงปาน อยู่ด้วยเจ้า เอ้ย ก๋ำลังใจ๋นะเจ้า โอ้ หยุดสุดยอดนะแม่หลวงปานเนอะ ต้าโจ้ เจ้า บ่ได้ไปไหน เจ้า มีไหน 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 บ่ได้เนี่ย ฮะ ไปกาดก่อ บ่ได้ไปเจ้า อ๋อ อายุวัณโณสุขังพลังเนอะ เจ้า ไหว้สาเจ้า เจริญปอน ต้าโจ้มาแล้ว เจริญปอน กราบแนบใต้ไหว้สาบุญญาบารมีธรรมท่านพระครูวรธรรมนาถวัดหนองดอยหล่อครับ ไอ้เบล โอ้ จ๋ำได้แต่ต๋า ผมบ่ได้บอกจื้อเตื้อครับ เออ อยู่ตี้ไหนต๋อนนี้ อยู่ลำปางครับ ฟังท่านอยู่ไหว้พระสวดมนต์เรียบร้อย ตั้งแต่ตี 3 มาแล้วครับ เออ ดีแล้วเนอะ อนุโมทนาเนอะ แล้วก็วันนี้ท่านสบายดีเนาะท่านเนาะ สบายดี ฮ้อน ถ้าทำอะหยังผิดพลาดประการใดก็ขอไหว้สาท่านตวยเด้อ บุญรักษาเนอะ จะได้บ่เป๋นพิษเป๋นภัยต่อกั๋นเนาะ ดีแล้วเนอะ เจริญปอนเนอะ สาครับ ไหว้สาครับ เจริญ สายต่อไป เจริญปอน ไหว้สาพระคุณเจ้า ในฟังเห็นเนอะ แม่เรือน แม่เรือนลำปาง เจ้า บุญรักษา ชัดเจนดีเนอะ ฮ้อนก่อแม่เรือน ฮ้อนเจ้า เออ ไหว้ฮักษาเนอะ เจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน นมัสการเจ้า แม่หยัง แม่ดาราหนองแฝกสารภีเจ้า โอ้ แม่ดารา วันนี้มีบุญ วันนี้มีบุญโทรกู้เตื้อเลย แล้วมันบ่ติดเจ้า วันนี้มีบุญเนาะ สาธุ มีบุญ ฟังแล้วเป๋นจาใด ฮะ ฟังแล้วเป๋นจาใด ฟังแล้วม่วนเนอะ แล้วก็แม่ฟังกู้เตื้อเลย แต่แม่โทรบ่ได้ บ่ได้ มันบ่ติด ดาราหนองแฝกเนาะ เจ้า เมินแล้วเนาะ บ่ได้ฮอมมาหยังนะ ฮอมมาอ้อนมาทุกคนละ โอ้ คอยแต่ปะข้านนะ เออ มัน บุญมันมาเจอกั๋นเนาะ สักวันจะเจอเนาะ วันนี้แม่มีบุญนะเนาะ เออ ยินดีนะแม่เน่อ แม่ดารา แม่ถึงมาขับรถคนเดียวก็ได้ เออ ดีๆ แล้วเน่อ แล้วก็เดี๋ยวนี้ขับรถเสือหมอบเน่อ ขี่รถถีบ เออ ยินดีนะแม่เน่อ ขอหื้อต้านนี่อยู่เมินๆ ได้สอนคนหื้อเป๋นคนเนี่ยเน่อ เออ ยินดี ฟังแล้วมันม่วนเจ้า สาธุ เจริญพร แม่ดารา เจ้า แม่ดารา อ้าว เจริญพร สายต่อไป เจ้า แม่หยัง แม่น้อม แม่น้อม แม่น้อมต้าจ๊าง เจ้า แม่น้อมท่าช้าง ว่าจะได้ ว่าแม่สบายดีก่อ แม่ฮ้อนก่อ โอ้ แต่คืนนี้ฮ้อน ก็นึกว่าฝนจะตกนะ วันนี้หื้อตกอะ แม่น้อม ฮ้อนแต๊ฮ้อนว่าแต่ว่า ยินดีเน่อ เจ้า ชัดเจนดีเด้อ บุญรักษา แม่น้อมท่าจ๊าง เจริญสายต่อไป เออ อีกอะ เจริญปอน เจ้า ฟังอยู่เน่อ ฟังเป๋นประจ๋ำเจ้า แม่หยังอะ แม่หยัง แม่แหวงเนี่ย เดี๋ยวก่อน กึ๊ดจื้อก่อน ปะตัง ว่าละ จื้อละ แม่แดง เออ แม่แดง แม่แดง เมื่อหายไปเนี่ย หายหยัง มันโทรบ่ติดเจ้า หัวไฟฟังตลอดเนาะ เจ้า ฟังหัวติดเลย เออ โสภิตหายแสบเนาะ โสภิตหายแสบกะ หื้อรวยแล้วนี่ มัน อิหยังของหมู่ของมันน่ะ มันหื้อรวยละ บอกมาเน่อ อันนี้บอกมาเน่อ เออ เจ้า ถ้ารวยแล้วเอาเก้าอี้หื้อตุ๊หื้อตวงนี่เน่อ เจ้า ฝนตกก่อ บ่ตก บ่ตกแม่เน่อ นี่ก็บ่ตก ตกน้อยเดียว 2-3 เม็ดนั่นน่ะ บุญรักษาเน่อ เจ้า ต่อไป สายต่อไป แม่แดง หัวไฝ แม่หว่าง เจริญปอน เจริญปอน เออ หัน เจริญปอน ครับ ไหว้สาเจ้าพระครู อันนี้ป้อบุญธรรมสามยอดแม่นก่อ แม่นนะครับ เออ บุญธรรมสามยอด สามยอด สาม เอาไปได้ตักได้ขายกันจ้ะ เออ ฟังตลอดเนาะ ครับ เออ มันไปไหนก็บ่ได้แล้วท่าน อย่างเดียวกั๋นนะป้อ เดี๋ยวอยู่บ้านนี่เนาะ อย่างเดียวกั๋นนะ ฟังเอานะเน่อ เออ ได้ไปอ่ะท่าน ครับ บุญรักษา ป้อบุญธรรม เออ บุญรักษา สายต่อไป เจริญปอน โอ้ บัดนี้ ไหว้สาเจ้า หั้น อันนี้สบกอกะ เจ้า สบกอแม่สวยเจ้า แม่บัวลอยเจ้า สบกอแม่สวย แม่บัวลอย เออ โทรยาก โทรยากขนาดเทียบตั้งแต่ต้นเถิงจบ ก็ก่ำลังได้เจ้า แม่บัวลอย แม่บัวลอยฟังเป๋นจาใด เอาวันนี้ เอา โอ้ วันนี้ได้น้ำธรรมกำสอนจะดีเจ้า แม่ก็ก้อยทำบุญไปเนาะ แม่ก็มีเต้าใดก็ทำเต้าอั้น แม่ก็อยากหื้อทำตวยพระครูแต๊เน่อ เนี่ยอย่างใดอ่ะ ก็ได้จะเหาะไปแอ่วหา โอ้ อาจ๋ารย์สมศักดิ์นี่เปิ้นมาสามเตื้อแล้วเจ้า เออ อาตมาจะเหาะ เหาะไปในใจ๋นะแม่เน่อ เจ้า แม่ก็เหมือนกั๋นเจ้า แม่ก็เหาะไปในใจ๋ตึงวันนี่นะ เออ ดีๆ เด้อ วันอาทิตย์นี่แม่ต้องตั้งใจ๋ฟังต้านพระครูเน่อ เออ เจริญพรนะแม่เน่อ แม่ก็ลังมีบุญ แม่ลังได้บวชหลานบวชลูกบวชพระ เออ ต้านพระครูก็วันนี้ยังเจ้า บุญรักษาแม่บัวลอยเน่อ เจ้า สาธุเจ้า เจริญปอน เจริญปอน ครับ ไหว้สา มาแล้ว ครับท่าน อันนี้ก็บุญธรรม ครับผม บุญธรรมโป่งหนอง ฮ้อนก่อ โป่งหนองเวียงป่าเป้า ฮ้อนก่อ ฮ้อนก่อ ครับ ปี้ไปไหน อยู่นี่เหรอ ปี้ อ๋อ อยู่ ปี้โรงพยาบาลก่ะ อ๋อ อยู่โรงพยาบาลก่ะ ไปโรงพยาบาลอีกแล้วนะ ได้ยังเนาะ ครับ บุญรักษาป้อเน่อ กับแม่เน่อ ครับผม ไหว้สาครับ อ๋อ ขอบุญรักษา เจริญปอน เอาละเน่อ ใจ๋เว้ย ไหว้สาเจ้า อยู่ตี้ไหน แม่น้อยตาโทกลำปาง โอ้ โอ้ แม่น้อย เจ้า แม่น้อยลำปาง แม่น้อย น้อยนักนะ เอา แม่น้อยลำปาง ท่าโทก อันนี้ตาโทกเจ้า บ่ใจ้วัดนี่นะ เออ ท่าโทกลำปาง เจ้า วันนี้แม่ปอ 80 ครบวันตี้ 27 วันนี้แล้ว โอ้ 80 อาตมา 63 เนี่ย แม่ก็จะไปกับอาจ๋ารย์ขันข้าว เออ เจ้ากรรมนายเวรวันนี้อะ เออ ขอบุญรักษาแม่เน่อ เจ้า แม่ก็เป๋นก๋ำลังใจ๋เน่อ ขอบคุณเน่อ ฟังกู้อาทิตย์นะ ถามกู้อาทิตย์กา เออ บุญรักษาเน่อ เจ้า เออ บุญรักษา แล้ว ก็แม่นจื้อใผนี่บ่ได้เนาะ เออ แล้วก็แม่แอ่วตวยเน่อ แม่แอ่วเน่อ เออ อี้น่ะเจ้า เออ เจริญพรเน่อ เจ้า สายต่อไป เจริญพร ไหว้สาเจ้า ท่านพระครูเจ้า เออ อันนี้แม่นิด กดตั้งแต่สายแรกแล้วนะ ฮะ ก่ำลังได้ประเดี๋ยวนี้นะ แม่นิด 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 สบายดีเนาะ เจ้า สบายดีเจ้า โอ้ กดตั้งสายแรกเลยอี้แม่นิด เจ้า ติดต๋ามขนาดเนาะ ปุ้งน้อง ติดต๋ามตลอดเจ้า เออ ยินบุญรักษาอี่แม่เน่อ ขอหื้อบุญตี้ได้ทำได้นี่นะ เจ้า รักษาแม่เน่อ เจ้า เจริญปอน รักษาสุขภาพตวยนะเจ้า เออ ยินดีเน่อ เจริญปอน เจ้า เจริญปอน อาจ๋ารย์กระจายใค่มา 5 นาที สาธุเจ้า แม่ฟังอยู่เน่อ แม่ศรีวิไล เจ้า แม่ศรี สาธุเจ้า แม่ศรีวิไล โอ้ อันนี้ได้ตั้งแต่ต้นปีแล้วเจ้า เออ โอ้ ลูก ขอเวลานักๆ หน่อยกะต้าน เจ้า เออ ขอเวลานักใค่ด่าหัวกั๋นแม่ เออ เปิ้นหื้อตี้เอี๊ยะแม่ เอาสัก 3 โมง ตี 3 ก็ได้แล้วเจ้า โอ้โถ ใค่จะฟังหาแม่ ถ้าอาตมาเนี่ย ฟังจ้ะต้าน โอ้ บ่ได้มาเบาแล้วแม่ ต๋ามเจ้า เออ ยินดีแม่เน่อ เจ้า สาธุเจ้า เจริญปอน แม่ศรีวิไล แม่ดงหาหน้าต้านโทรไปตางปู๊นนะ โทรมาตางนี้ เจริญปอน สาธุเจ้า ท่านพระครู แม่เพ็ญ คู่ชีวิตเด้อ เออ แม่เพ็ญ แม่เพ็ญ จบปอดี แม่เพ็ญเฮ้ย เจ้า เจ้า จบปอดีแต๊ เออ ชัดเจน จบปอดี เจ้า ท่านพระครูเด้อ เออ เจริญปอน เอ้า มา เจริญปอน เจ้า นมัสก๋านเจ้า พระอาจ๋ารย์เจ้า แม่อยู่ตี้ แม่บัวลำปางเจ้า แม่หยังก่อ แม่บัวเจ้า แม่บัว แม่บัวว่าจาใด แม่บัว เจ้า ฟังแต่เจ๊ามาเนาะ กว่าจะกดติดเนาะ โอ้ย ใค่มีเป๋นสาม สี่สายเท่านั้น เออ เออ นะ ฟังแล้วม่วนใจ๋กา เจ้า ยินดีนะแม่เน่อ เจ้า เจ้า บุญรักษา ก็บ่ออกแล้วบัดนี้ เออ เป๋นอะหยังบ่ออกอะ ฮะ ตันใจ๋กา อ่ะ แม่บัว เอา เอา แม่บัว เอา บ่อู้ง่าย เอา เจริญปอน อ่านนะเจ้า แม่หยัง อันนี้แม่อำพันธ์เจ้า แม่อำพันธ์ อำพันธ์อยู่ตี้ไหนอะแม่อำพันธ์ แม่อยู่เมืองฝางเจ้า โอ้ เมืองฝาง บ้านหยังแม่ บ้านแม่เมาขี้เหล็กเจ้า โอ้ แม่เมา วันนั้นอาตมาไปกำเนี่ย ตังแม่เมาเนี่ย ขี่รถก๋าย ไป อ๋อ ขี่รถก๋ายไปเนาะ เอาไปฮอมอันตี้วัดดอยหื้อกา เออ บุญรักษาแม่ แม่อำพันธ์เน่อ เจ้า อ้าว จบแล้วนะแม่เน่อ เจ้า จบแล้ว อ้าว เอาละเน่อ ศรัทธาญาติโยม เวลาก็จบแล้ว ศรัทธาญาติโยม จบแล้ว เวลาจบแล้ว อาตมาภาพก็จักได้นำรายก๋าน ได้นำรายก๋านนี้จากอี่ป้ออี่แม่ ศรัทธาญาติโยมต้านผู้ฟังตังหลาย ติ๊ดหน้าก็มาปะกั๋นแหมใหม่เนาะ ศรัทธาญาติโยมเนาะ เอ โทรศัพท์ตี้ฮับนี่หื้อได้ซื้อเปลี่ยนใหม่สักวันนะ ใผจะเป๋นเจ้าสภาพศรัทธาแหม โอ้ อันนี้ปอ 5 โมง เอาละเน่อ ศรัทธาญาติโยมเนาะ อาตมาภาพก็จะได้นำรายก๋านนี้จากอี่ป้ออี่แม่ไป บุญใดกุศลใดก็ฮักษาศรัทธาญาติโยมกู้เถิน แม่น้อยกาดนัด แม่ศรีทร แม่กอง แม่บัวผัดฝาง แม่น้อยลำปาง แม่หลวงปานท่าโชค แม่ไอ้เบลลำปาง แม่เฮือนลำปาง แม่ดาราสารภีเนาะ แม่แฝก แม่น้อมต้าจ๊าง แม่แดงหัวฝาย บุญธรรม ป้อบุญธรรมสามยอด แล้วก็แม่บัวลอย สุบก้อ แม่สวยเน่อ ป้อบุญธรรมโป่งหนอง เวียงป่าเป้า แม่น้อยต้าโจกลำปาง แม่นิดโป่งหนอง แม่ศรีวิไลดอยสะเก็ด แม่เพ็ญต้าจ๊าง แม่บัวลำปาง แม่อำพันธ์ฝางเน่อ แม่บัว ตั้งใจ๋เน่อ ฮับปอนเน่อ แม่บัว แม่บัวลำปาง ฮับปอนกู้คนเน่อ เอา ติ๊ดหน้าปะกั๋นใหม่เน่อ ศรัทธาญาติโยม วันนี้บ่อยู่เน่อ ดงหาดนาดกะเดียวก็จะโทรปิ๊กไปเน่อ แม่สุแก้วเน่อ เอา ตั้งอกตั้งใจ๋ฮับปอนตั้งแต่บัดนี้เป๋นต้นไป หื้ออยู่ดีมีสุขกั๋นกู้คู่กู้ตนเน่อ จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะโน จะ โภคัง วุฑฒิ จยัสสวา ชะตะวัชชัญจะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง